มากินเฝออีกแล้วจ้าพี่น้อง วันนี้สิไปขนมันช่วยแม่นางตุ๋ย ไปอีกอยู่ แต่ว่าแดดเหลือเกิน แดดแฮงอีหลี แดดแฮงแท้แฮงว่า สวยนะ อันนี้จ้ะ สวยเก็บสวย เมื่อวานนี้ได้ซอยน้อยหนึ่ง เหลือ 2 วัน เมื่อวานนี้ก็แดดแดดพี่น้อง มื้อนี้แฮงแดด กินปี้ตอนแลง เรียกตอนแลงเป็นฝาเครื่อง สงสัยพี่เพิ่นเลี้ยงอยู่วะ แห้งอำมาลาอารมณ์ใดครับ เมื่อคืนนี้ไปฟ้อนรำวงนำหมู่บอกเพิ่นว่า เนาะ ไปนำหมู่ นั่งไปติ นั่นแหละ ก่อนเขาก็มาเบิ่งแซ่บ สวัสดีเด้อพี่น้องป้องปายเบิดสุผู้สุคนพี่น้อง มาเด้อมากินเฝอนำกันพี่น้อง เฝอร้านเก่าร้านเดิม เจ้าเก่าเจ้าเดิมนี่แหละพี่น้อง กิน อันนี้คือผักแกะจ้า กินข้าวแต่ก็บักข้าม จักสิกินหยัง คิดบ่ออก บอกบ่ถืก ก็เลยมากินเฝอพี่น้อง กินข้าวแต่ มามื้อวานนี้ มื้อวานนี้แต่ว่าเฮามาที่บ่เปิดนะ เฮามาเช้าโพดบ่ กับจุด 8 โมงละ เปิด 9 โมง เออ เราเปิด 9 โมง เจ็บแขนนี่นะ ฟันอันนั้นซอยเพิ่นเถอะนะ เจ็บเลย มื้อวานนี้น่าสิแล้วละมั้งฝั่งนี่ ลูกหลานนางก็น่าสิไปซอย มื้อนี้น่าสิแป๊บเดียวละมั้ง ก็น่าสิแล้ว เพราะว่ามันก็ยังเหลือแต่ฝั่งนะ มันนางก็บ่ค่อยงามปานใดปีนี้พี่น้อง หัว แต่ก็เป็นหัวอยู่ แต่ก็ยังบ่ค่อยงามหั้นนะ งามแล้วได้ปุ๋ยโลเดียว ใส่ปุ๋ยโลเดียว ลงทุนหนัง บัดพอมันเป็นราคา เพราะว่าใส่ปุ๋ยน้อยเดียว อันปุ๋ยน่ะโลเดียวน่ะ ใส่แล้วจังใส่ทั่ววะ นั่นก็บักใหญ่เติบ อยาก อันเซ ทั่ว ใส่อันไฮโอ่งแล้วก็มันขึ้นแน่เด้ ยาเพิ่นก็พ่นไปได้หวาน ลูกอันน่ะคนนั้นลูก เท่าใดเขาว่าหาจักบาทแล้วนะ ตอนนี้ หา ฮอดแล้วบ่ 5 บาท หา ข่อยเห็นอ้าย 3,500 เอ้า แม่นติ ข่อยเห็นอ้ายนะเว้ามื้อนะ ร้านตัดผมนะ ลาวว่าหา เขาเจ้าว่าอันพวกผักนั่น 3,500 3,500 มันเป็นเท่าไหร่ 5 บาท จักบาทอ่ะ จังได๋ครับว่า เฮาไล่บ่เป็น 4 บาท 5 บาทนี่เด้ 4 บาทเนาะ 4 บาท 5 บาทนะ 5 บาท ไล่ไปโลด 5 บาท ปีกายนี่ยังเท่าใด 3 บาทหนึ่งเนาะ ปีกายนี่ สิบ่เป็นลมบ่ ท้องฟ้าจะเบิ่ง แดดอะลีอะลอ กินแบบแซ่บๆเลย มื้อใดบ่แซ่บ กินใส่กะปิ อันนี้ของข้อย อันนี้ของข้าเจ้า อันนี้ของข้าน้อย ตัวนี้มองเขาอันนี้ในมองข้าง นี่พี่น้อง เออ คันไทยกันนั่นอยู่แล้ว มันอยู่แบบนะ ตะอื้อตะแอะ แซ่บๆ จ้า เนื้อเปื่อยๆ เส้นเปื่อยๆ มาเด้อ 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 คือของอันพ่อใหญ่อันไหนเดี๋ยวนึงแล้วก็ยังได้ 5,000 บาท 6,000 แล้วบอกว่า 6,000 อยู่ได้คอกหมูหั่นใด น้อยเดียวนั่น 6,000 เราเอา ได้ 6,000 ปี๊ด ขนาดว่ามันบ่ได้งาม แต่นั้นก็ตื่นมาไล่หนึ่งได้ 2,600 2,000 ปลาย ปีนี้อีก มาลุ้น ใส่กะปิหน่อยหนึ่ง อ้าย แล้วก็พริก หมักพริกหน้ามาดิ คันบอกกับหมักพริกแบบบ่แซ่บ พี่น้องนี่เฝอ 70 เอ้ย บ่แม่นเฝอ 70 บาทเด้อ เฝอ 40 40 บาท อันนี้ 40 บาทเด้อ บ่แม่น 70 บาท ตายกระดอก เพิ่นกินบ่เบิดแต่ละเทื่อ กินเสร็จก็สิถึงแล้วพี่น้อง เจอกันอยู่พุ่นเนาะพี่น้องเนาะ จ้ะ ไป ยั่วๆ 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 มาฮอดแล้วพี่น้อง มาฮอดแล้ว โอ้ย ม่วนเด้ ม่วนเด้อพี่น้อง แดดก็บ่ได้แดดเนาะ เย็นกะดอ เบิ่งเนี่ย กะถือว่าเป็นหมากเป็นหัวอยู่เด้อล่ะพี่น้อง มันนางดิ วันที่ 2 พี่น้องสิมาซอยนางให้มันแล้ว งามแฮงตัวนี้ นี่จ้า เบิ่งไง หัวมีแต่หัวงามๆ อยู่พุ้น ปีนี้ ขนาดว่าใส่ปุ๋ยไอ้นั่นแค่โลเดียว ก็ยังงามพี่น้องมึงเนี่ย หัวงามอีหลี ปีนี้นางสิได้หลายอยู่พี่น้อง อันนี้ สมาเฮ็ดกอดดอดอยู่ มื้อนี้คนงานคือหลายกว่าเก่าแท้ มาให้เก่งนะเท่านี้ บ่เอาว่าซ้ำนี่นะ ไอ้ส้มตาซะเลยเด้อ ซ้ำนี่นะเด้อ มักน้อยๆ เด้ เอาให้แม่นางตุ้ยนางสิเอาอยู่ซ้ำนี่นะ เฮ้ย เอาให้นางเนี่ย เอามาเฮ็ดหยังซ้ำนั่น สวัสดีจ้าพี่น้อง บูติกจอกอีกแล้วจ้า ยอมแล้วปีหน้าสิเข้าขิงทักล่ำ ก็ได้ว่าปีหน้านี่บ่ปลูก สิมาเฮ็ดเฮือนใส่ สิปลูกเฮือน โอ้ย อันนี้คือบ่มีหัวมันเกี่ยว เบิ่งแน่ โอ้ย เจ้าก็เบิ่งลำมันก็ได้มอง ปลูกมาเด้อ บ่ให้โอกาสอีกว่าสิมาใส่ปุ๋ยเป็นสอบนะ ไอ้โลเดียวนี่มันบ่เป็น ให้โอกาสมันอีกบ่ได้บ่ บ่ขึ้น ได้อยู่ดอกค่าปุ๋ย 40 บาทนั่น เออนะ อย่าบอกได้ว่าปีนี้ได้ 3,000 ก็ 3,000 น่ะ มันสิบ่ปีหน้า มันสิบ่ได้เบิกนะ มันสิบ่เฮ็ดนั่น เสี่ยวปีหน้าน่ะ ถามมัน จักแซมันเป็นหัวยังเบิ่งนั้นต้นมันน่ะเนาะ ซ้ำนิ้วมือนี่เฮ้ย จักใส่หัวน่ะ ตอนเฮามาปลูกนะ ถ้าเฮาพันนะมันโกน มันโกกอยู่กกกลาง กลางมันโกนนี่แล้วจะบ่ได้เลย มีหัวเด้อเฮ้ย กระเด้นะ หัวแกล่นอยู่หั่นนะ น้อยๆ นั่นเด้ โอ้ย อีน้อย ตามนั่นแหละเฮ้ย ตามนั่นแหละ ตัวอย่าไปได้ลาย จะได้ไปได้ลาย เอาเด้อ สิเอาซ้ำใด สิเอาซ้ำ F16 บ่ บึ้มโลด ไปอยากได้ลาย พุ่นเอาซ้ำหัวของละมอนเด้ นั่นคันตัวนั้นฮะ คันว่าบ่เป็นมันคือได้ 11 สอบพุ่นจ้ะ เมื่อวานนะ นี่แห้งเฮ้ย เอ้า 11 สอบมันเต็มสอบเต็มสอบ จักของได้ 11 สอบ เจ็ดของ ถูกนี่ เบิ่งแน่ หัวมันน่ะ ปีกายแถวนี้งามเบิดหลาย เนาะ ปีกายนี่อีหลีเด้ หัวเด้ เบิ่งอันนี้โต เดี๋ยวก็เบิ่งต้นมันก็เฮ้ยเนาะ โอ้ย หัวมัน สม อันนี้เพิ่นปวก เจ้าย่าเด้อแม่เสี่ยว อันนี้ยังบ่มีซ้ำ อันนี้ยังบ่มีหัว บ่มี แต่ละปวกกินเฮ้ย โอ้ย ได้ 11 สอบเสยนะจ๊ะ นะจ๊ะ อย่าสิประมาทเด้อเนาะ บ่ส่งได้เพราะว่าได้ ก็มีเด้อ ว่าได้กว่าปีกาย เด้อนี่ค่ะ ขุดโลดนะนะ ขุดหม่องมันแตกนะ หม่องตุ้ยๆ งัดไว้นะเฮ้ย พี่ มันเถื่อมันเหลือเด้ ขุดออก เหลือลิอันนี้หัว เออ สองเท่า สองเท่าไปทางไหน ฮะ สองเท่าไปทางไหน หาขายผักขายหญ้าบ่ ขายผักขายหญ้าเขาตายอีกแล้ว บาดพวกกระตัว เอา นั่นบ่ เออ เสียประกันภัยแล้วมื้อเช้านี่ มีงานตายเกิดขึ้น อยู่เงินเสียประกันภัยก็จะสิบ่มี บ้านนะพวก แม่นสิ พร้อมใจกันนะ บ้านฉันนั่นละนะพวกก็ได้ พร้อมใจกันตาย แต่คนเฒ่าหลายเนาะบ้านเธอน่ะ จ้า บ่เฒ่าติ บ้านฉันแฮงกับหมู่ฉันนี่ ไปนอนมุกคืนละ 50,000 ไปนอนมุก มันสิยังบ่ขนาดนั้น สองคืนก็แสนเลย แต่เข้ามาบ่ไหวเด้อ ถ้าสิไปไหวคืนละ 50,000 มีแต่พอซะ อย่ายื้อตัวเองไว้ซะ มันอันนั้นปานนั้นแหละ เออ เนาะ มันยืดแล้วก็จะทรมานเจ้าของ เพื่อว่าตายแล้วได้เกิดใหม่ พาไปเกิดใหม่ เฮาปลูกมันนะ ตุ้ยๆ นี่ ตายแล้วก็ตายอยู่หั่นเด้อ บ่ได้มาเกิดมาเฮ็ดเด้อ แนวนั้นบ่ สิบ่เกิดบ่ บ้า มันเมื่อยนะ สิเซาเป็นมนุษย์หรือบ่ แล้วว่าอยากไปหาเกิดเป็นหมาปู่เจ้าว่า เออ บ่อยากเฮ็ดบ่ดินเทื่อหลายอะ บ้า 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 สิมีแต่สิปล่อยงัวกันได้กินหญ้าทั้งหมดนั่นแหละพ่อ บ่ได้กระดิ ป๊าด พายุมาอีกแล้วพี่น้องเอ้ย รถขนดิน พายุทอร์นาโด ข้อยว่าเจ้าลงทุนซื้อรถแก่หินดีกว่าแม่เสี่ยว แก่หินอีก มื้อนี้กันหลาน แก่หินอีกแล้ว ๆ ซอยนะคะ น้องบิน น้องละมอน ส่วนน้องแวนน่ะไปทำงานกรุงเทพอีกแล้ว หลานสาวตุ้ยๆ น้องแวน ผัวน่ะไปไสเบิด ผัวน่ะย่ามกลมันนั่น อ่าฮะ เผามันคือกันนั่นแหละ ผัวก็เผามัน อ้าว แม่นสิ เขาก็ขุดมัน เขาก็ขุดมันคือกัน จ้า เขาก็คือสิรอเมียแหละเนาะ เขาก็รอทางนี้แล้วหมดแหละ เขาจะอยากให้ไปซอย เอา ฟ้าว จะได้ผู้เมียน่ะต้องฟ้าวได้ ฟ้าวได้เว้ย ฟ้าวเฮ็ดได้ ขนาดตะโน้อยกับบ่อยู่นี่ก้น อีน้อย มึงก็บ่ใส่หมวก โอ้ย อยากสู้แดดอยู่แล้วมื้อนี้นะ มึงอย่าไปสู้กับระบบ อยากได้ผิวสีแทน ถือว่าได้ผัวฝรั่ง อย่าไปสู้กับระบบ UV นะคะ มันบ่ได้ป่านี้เด้อจ้า ไปกาบ้านกาป่า ถ้าว่าได้ผัวฝรั่งข้างหน้า ถึงว่ามึงสิงามสิขาวส่ำใดมันก็บ่ได้ป่านนี้มึงเด้อ UV นั่น เออ งามจะตาย เฮ็ดคือว่านี่เขาพี่บ้า ก็ว่าพี่บ้าบอก โอ้ อันใด ย เฮ้ย แต่มาซอยหมู่ซอยคู่เนี่ยนี่เขาก็ยังว่าบ่ได้มีคอนเทนต์เป็นของเจ้าของ เออ ฉันก็ยังโดนเมื่อวานนี่เพิ่นว่า อย่าดีแต่พูด ทำไมไม่ทำนั่น สองผัวเมียนั่น โอ้ อ่ะ อีกแล้วบ่ พูดจับแต่กล้องอยู่นั่นแหละ เอ้า บ่จับกล้องใส่เฮ็ดหยัง สว่างว่าให้ลบตีบ่ เออ เออ ก็ได้ใจล้วนๆ ถ้าข้อยบ่เว้ากัน ที่ว่าข้อยบอก เอ้า ทำไมคลิปนี้ไม่เห็นพูดเห็นจา เป็นอะไรอีกแล้ว โอ้ย ก็ได้ใจ เมื่อยเด้ อย่า เฮ้ย อย่าไปใส่ใจเถอะ ผู้เว้าเขาก็บ่ได้มาซอยหยังเฮาดอก เป็นยูทูบเบอร์นี่มันลำบากใจแท้เด้ เออ เออ อันนี้ไม่ใช่คอนเทนต์ค่ะ อันนี้คือเรื่องจริงค่ะ มาหาหมู่หลาย มาหาหมู่หลายก็หาว่ามาเกาะหมู่ ก็ในกว่า เฮ้ย ผู้ดังไกลเกาะแต่ว่า ข้อยจะขาดข้อยผู้เป็นบ้านี่ คันที่โกงมันก็โกงเฮ้ย อันอยากถามคืนอยู่จ้า พวกเขามาคอมเมนต์ว่าเด็กกับบ่มีเวียกเฮ็ดบ่เนาะ อุ้ย อีน้อย อีน้อย อุ้ย อันนั้นไหม หนู นั่น อุ้ย พี่ ปาดลูกมันน่ะ เออ คุณแม่มันไปแล้ว นี่ลูกมันนี่ เห็นมันเฮ้ย อุ้ย น่ารักจังเลย สองตัวนี้ แม่มันจะไปใส่ โอ้ มันจะไปใส่แม่น้า อย่าไปเฮ็ด เดี๋ยวมันสิตีตาย ว้าย ว้าย อย่ามา เอาไปปล่อย เจ้าย่านอาลีนั่น หนูกลัว อย่าเอาไปให้ หนูกลัว เอาแม่เจียวจะเป็นคือย่านหนูก่อน บ่เข้าใจ เอาไปปล่อยนะแม่มันพุ้น พุ้นแม่มันลงพุ้น แล้วแม่มันมาเอาเอง บ่ มันสิถือกัน เออ ลงวางนั่นแหละ มันไปได้อยู่ เอาเด้อลูก ไป ไป ไปลูก ไป ไปอยู่พุ้น ไปอยู่ป่าอยู่ดงพุ้น ไป กะกูอยู่ฮูของกูดีๆ มึงก็มาขุด พักสิว่า สองตัวหนึ่ง โอ้ย มันคือได้ลูกน้อยแท้ มันอยู่ในนี้ สวรรค์อากาศ อันน่ะ ชวนไปกินปิ้งวะ สงสัยมีเอื้อยเพิ่นเลี้ยง อันเด้สะ คอนเทนต์ก็บ่มีหยังดอกจ้า กินนั่นกินนี่นี่แหละพี่น้อง เห็นกินนู่นกินนี่ จักสิเฮ็ดหยัง บ่ได้มีคอนเทนต์ค่ะ บ่ได้จัดฉากอิหยังดอกค่ะ บ่มีคอนเทนต์ บ่ได้แสดงจ้า เขาหาว่าเฮา เมื่อยแหละ คู่มื้อนี่บ่มีคอนเทนต์แหละแหละ จ้า ยามข้อยเฮ็ดคอนเทนต์แต่งหญิงก็เขาไปเบิ่งเนี่ยติล่ะ แต่งในไส จะบ่ได้แต่ง จะมาเว้า แต่เปรี้ยงๆ เลย นี่ก็เหลือส่ำนี้แล้วพี่น้องเอ้ย เหลือแค่ส่ำนี้นะคะ มันนางปีนี้ เมื่อวานยังได้ฮอด 11 กระสอบ ยังได้ฮอด 11 กระสอบเซิ จักหน่อยเขาหาว่าผัวเมียนี่ มันบ่เห็นแล้ว มันบ่ได้ทันเหตุการณ์ มันสิเห็นหัวมันจังใด เออ หัวมันก็ใหญ่ๆ แหละ มันก็ใหญ่ส่ำนี้แหละ จะให้ใหญ่ส่ำใด มันก็บ่ได้ขาดอยู่เด้ล่ะนะ มีแต่หาจับใส่มันน่ะ มันก็เบิด มันบ่ได้ขาด เนาะ แต่ว่ามันสิมีตามติ่งมันน่ะ นี่นะ ติ่งมันกันนะ เดี๋ยวเบิ่ง หัวเดียวบ่ ครู เออ นี่เขาได้ เป็นหัวอยู่ได้พี่น้อง นั่งสิได้หลายอยู่ปีนี้นะ โอ้ สิได้หลายอยู่พุ้นพี่น้อง มีแต่หัวใหญ่ๆ อยู่ใดพุ้น กุกสุกกักซากอยู่พี่น้องเอ้ย ปีนี้ตุ้ยๆ สิได้หลายอยู่จ้า จะไม่สั่นปีกา โอ้ เดี๋ยวอันนี้ดึงเลย พี่น้อง เนาะ ใส่เลยเด้อ ลำนี้มันก็ติดหัวไป เพิ่นนี่ได้สะไปใส่ จาก นั่นยังอยู่ ยามซุมข่อยเฮ็ด ข่อยก็เฮ็ดอยู่พี่น้อง ข่อยไปหาหมู่หาพวกก็ได้ ข่อยปิดกล้องข่อยก็เฮ็ด กะย่าเถาะ อย่าไปใส่ใจกันเนาะ นะพี่น้อง ก็บ่ได้ซอยหยังดอกค่ะ จ้า ย่าแต่จะคอมเมนต์ว่าย่านั่นล่ะ ด่าเฮาแล้วโอนเงินมาซื้อน้ำให้เฮากินก็ดีอยู่ได้ล่ะ บ่ได้อยากได้ ซื้อสิอีกก็ได้ดอก เนาะพี่น้อง สิมาเว้าเลยนะ หากะเสียมลาพาจากละพี่น้อง เว้าหลายแล้วจักหน่อยหมู่สิหาว่า เอ้า บ่ได้เฮ็ด เว้าหลาย อำลาพาจากละพี่น้องเนาะ จังใดก็ฝากกดไลค์กดแชร์คือเก่า ฝากดูโฆษณาให้คือเก่าเด้อพี่น้อง ป้องปายเบิดสุผู้สุคนพี่น้อง ที่ผู้บ่ได้ยินเลยก็แล้ว ติดตามคลิปหน้าเด้อพี่น้องเด้อ ไปละ สวัสดีครับผมจ้า คนมันก็หาคนไปต่ำคนด้วยจ้า มัน อยากว่าไม่เจียวตุยย่านหนู คนบ่เข้าใจเจ้าคือย่านหนู มันตัวใหญ่มันบ่ย่าน เออ อยากรู้ว่าเด้ ไปไปพี่น้อง สวัสดีครับผม